안녕하세요. 산야초나라입니다. 추운 한겨울을 보내고 이제 봄이 되니까 파릇파릇 새순이 올라옵니다. 잎을 보겠습니다. 오돌토돌하니 곰보 닮았다 해서 곰보 배추라고 합니다. 잎 뒷면의 모습입니다. 배암 차지기로 개명이 되었습니다. 이 곰보 배추는 기관지 천식에 좋은 효능이 있고 여성의 유방암이나 대장암 또 관절염에 좋은 효능이 있습니다. 이 곰보 배추는 이 봄철에 어린 잎은 나물로 해서 먹고 전초는 약재로 사용을 합니다. 보십시오. 나물로 해서 드실 때에는 부드러운 이 어린 잎을 채취해서 데쳐서 나물로 해서 먹고 또 뿌리까지 전초를 김치 담아 먹기도 합니다. 그리고 약재로 사용을 할 때는 이 뿌리까지 전초를 채취해서 잘게 썰어 말려 가지고 말린 것 10g을 물 1.5리터에 넣고 끓입니다. 해서 끓으면은 중불로 한 20분 정도 더 끓여서 이때 대추나 감초 몇 종 넣고 끓이면 더 쓴맛이 완화가 됩니다. 해서 보관해 두고 드실 때는 따뜻하게 해서 드십니다. 이 곰보 배추는 서늘한 성질이고 독성은 없고 쓴맛이 있습니다. 농촌진흥청 연구 결과에서도 생리 활성 효과가 입증된 플라보노이드 등 페놀 화합물이 다량 함유된 것으로 확인되었습니다. 녹차보다도 3배가 더 많다고 확인이 된 곰보 배추입니다. 함유하고 있는 성분은 플라보노이드, 사포닌, 시니그린, 베타칼로틴, 비타민 A, C, 페놀 화합물 등 성분을 함유하고 있습니다. 해서 기관지나 천식, 기침에 좋은 효능이 있고 여성의 유방암이나 대장암, 관절염, 항암, 항균, 면역력 개선에도 좋은 효능이 있습니다. 한 실험 연구에서도 쥐를 실험을 했는데 결론은 기관지 염증 치료에도 좋은 효능이 있다는 그런 실험 결과도 있습니다. 곰보 배추 배암 차지기였습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.